আপনারা আমার সামনে দেখতে পাইতরা, ইতা সব হুরুতা এতিম। আইজ থাকি 2 দিন আগে আমরার এক ভাইরে কাইস্তি গ্রামর রেলে কাটিলিছলো। নিশ্চয় আপনারা ই ভিডিও দেখছইন, দেখিয়া অনেকে সাহায্যর আত বাড়াইছইন। আজকে আমরা কিছু অউ খাদ্য সামগ্রী লইয়া আইছি। তো আপনারা দেখতে পাইতরা, ওইটাত মুরগ দুইটা আছে, ফার্মর মুরগ দুইটা আনছি, আর সার্ফ সাবন থাকি লইয়া সবতা লইয়া আইছি। আর এখন ইনো গ্রামর অনেক মানুষ উপস্থিত আছইন, আপনারা দেখতে পাইতরা। আমি সারার উপস্থিতিতে মেম্বার সাব তো 10,000 টেকা তুলিয়া দিয়ার, আপনে ওটা তান বাবার কাছে দিলে, পরিবারর কাছে পৌঁছে। আপনি সামনে। অউ অইলা যেইন মারা গেছইন তান বাবা, বুঝছইন নি? তো ইনো অউ ছোট ছোট আরো বাইচ্চাইন দেখতরা আপনারা, এরা অউ যেইন মারা গেছইন তানর বাইচ্চাইন। তুমার নাম কিতা গো? হ্যাঁ? লুৎফা পারভিন। লুৎফা পারভিন। তুমার নাম? জেস পারভিন। তুমার? জাহাদ আহমদ। তুমার নাম? পড়রাইন তুমি? তুমিও পড়রাইন? মসজিদো যাও নি? আচ্ছা। তুমি কুন ক্লাসো পড়ো? 7। বাবার কথা মনো অয় নি? হ্যাঁ? বারে ইয়াই দুই দিন। হ্যাঁ? মায়া করতা নি আব্বা? হ্যাঁ? কান্দো না, কান্দো না। কান্দো না, তুমারে কান্দো গেলে। ওটা বড় বাচ্চা কইতে আমরা নে বাবার খবর দিলাম। ওই, ওই, কান্দো না। ওটা কইতে আমরা তুমি ভূত পাইছে না? হ্যাঁ। ঘর দুয়ার মোটামুটি ঠিক আছে, না? ঘর দুয়ার তো ওইটা কান্দো না, কান্দো না, সম্পূর্ণ কান্দো না। কিছু করা গেছে। তা তুমার আমি দম করি, এমনি দিও মাথায়, মাথায়। আমরা আছি, বুঝছো নি? তুমারে পড়াইমু, তুমার কাপড় চোপড় দিমু, সবতা দিমু তুমার তানরে, হ্যাঁ? ও আরো আছইন আঙ্কুল অকল, তুমার ভিডিও দেখতরা দিন তাইন, বুঝছো নি? ইতা আঙ্কুল অকলে পয়সা কড়ি পাঠাইয়া দিবা, তুমার তান পড়ার খরচও দিবা, তুমার তান কাপড়ও দিবা, সবতা দিবা, বুঝছো নি? কান্দো না, মনা, কান্দো না, কান্দো না। এটা, বা, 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 বা। কান্দো না, কান্দো না, কান্দো না। কান্দো না, আঙ্কুল আছি, আঙ্কুল আছি। তুমার তান কাপড় চোপড়, বই, কলম, সবতা দিমু আমরা, বুঝছো নি? দোয়া করবা পরিবারর লাগিয়া, বুঝছো নি? আল্লায় তারারে ধৈর্য ধরার তৌফিক দিতো। আর আপনাইন্তরে গত ভিডিওত আমি কইছি যে আপনারা বাইচ্চাইন চাইবা না। অনেকে এরপরেও আমারে কালকে থাকি কন্টিনিউ ফোন কররা যেন, একটা বাইচ্চা দিবানি, ছোট মেয়েগু দিবানি, মাইজলাগু দিবানি, এই নি সেই নি কইতে। মানে হুরুতা দেওয়া অইতো না, আপনারা হুরুতা পাইতা নায়। কারণ দাদা আছইন, মা আছইন। মা আছইন, এর বাদে আশপাশর মানুষ আছইন, চাচাইন আছইন, গ্রামর মানষে ওই পরিবারটা খুব মায়া করইন, সবে বেড়ি গরু চাইবা ফালিবা, বুঝছইন নি? আর আমরারও ইচ্ছা অইলো যেন এরা একে অন্য থাকি আলাদা অউক। বুঝছইন, ওটা হুরুতা এগুনি আপনে আলাদা করতা কিনা? আজকে এত একটা হুরুতা দিলাইলাম, আজকে তারা বাবা নাই, অউ কষ্ট নিয়া কান্দের, কালকে ভাই বইন পায় না, তে আরেক কষ্ট বাড়িবো নায়। তো বরঞ্চ আমরা ই বাটাবাটির চিন্তা না করি, এরার এক জাগাত রাখিয়া, এরারে কিলা এক জাগাত রাখিয়া বড় করা যায়, অনো কিলা পরিচালনা করা যায়, অনো কিলা তারারে সাহায্য সহযোগিতা করা যায়। তারা যারা আইজ মিলিয়া আছইন, ওলা বাকি দিন থাকি মিলিয়া রইতা, আমরা ওটা আপনারা চিন্তা করবা। ওখানো রাখিয়া আপনারা কিভাবে সাহায্য সহযোগিতা করা যায়, অউ ধরনের সাহায্যর আত বাড়াইবা। আর নেওয়ার লাগিয়া ফোন টোন করবা না, বুঝছইন নি? কুনু একটা বাইচ্চা দেওয়া অইতো না কারোরে। ওলা নাই মা? জি। কুনু একটা বাইচ্চা দেওয়া অইতো না কারোরে। আর বাইচ্চাইন্তর লাগি দোয়া করবা। আর আপনারা যেইনু যখনউ যে ধরনের সাহায্য তারার লাগি আমরার কাছে পাঠাই দিবা, আমরা তারার ঘরো লইয়া আইয়া উপস্থিত অইমু। আর আমরা কথা দিলাম, আমরা আজকে যে আইছি আর আগে আরো দিন আইছি, শেষ নায়। আমরা যতদিন পর্যন্ত বাইচ্চাইনগুন তারা বুঝদার অইছইন না, তারা সচ্ছল অইছইন না, ই পরিবারর লগে আমরা জড়িয়া থাকমু। আর ই পরিবার না, ইরকম আরো অনেক পরিবার আমরা দায়িত্ব আতো লইছি। আপনারা যাতে দোয়া করবা প্রত্যেকটা পরিবারর, প্রত্যেকটা এতিম হুরুতারে সুন্দরভাবে যাতে আমরা পরিচালনা করিয়া তারা বড় অওয়া পর্যন্ত তারার লগে আমরা থাকতাম পারি। ইয়ান আমরার লাগি দোয়া করবা, যাতে আমরা সাহায্য করিয়া যাইতাম পারি তারারে। আর প্রত্যেকটা পরিবার আপনারাও আমরারে সহযোগিতা করবা সাহায্য করার লাগি। কিন্তু আমরার কুনু বাহাদুরি নাই, বুঝছইন না? সব কিছু আপনাইন্তর দেওয়া ধন। অনেক কষ্ট করি গিয়া বাইরা জাগাত গিয়া রুজি কররা, আর ওটা পয়সা দিতরা পাঠাইয়া। আর ইটা পয়সা অউ ধরনর কাজো লাগের আপনাইন্তর পয়সা, বুঝছইন না? পরিবার প্রতি খেয়াল রাখবা আপনারা। আর যদি আর কুনু ভাইয়ে যদি চাইন সাহায্যর আত বাড়াইতা, তাইলে আপনারা আমরার লগে যোগাযোগ করতা পারবা। আমরার PhonePe number, Google pay number, scanner সব কিছু পাইবা আপনারা। আর ই বাইচ্চাইন্তর লাগি খাস করি দোয়া করবা, মার লাগি দোয়া করবা, আর তান বাবার লাগি দোয়া করবা। আপনে কউক্কা সবার অইলে সারারে আমি তারার লাগি দোয়া করমু। আমি তারার লাগি দোয়া করমু, আর আমার লাগি আপনারা দোয়া করমু। আর তাইন অইলা গ্রামর মেম্বার সাব, বুঝছইন নি, সবসময় আমরার লগে যোগাযোগ রাখইন, খুব সরল মনর মানুষ, এই পরিবারর প্রতি খুব ভালা একটা খেয়াল আছে। আমি সকালে ফোন করছিলাম, তাইন আমারে কইছইন, ও বাড়ি হুরুতা গুনতে খালি কান্দিতরা, তাইন দৌড়াই ও বাড়ি আই গেছলা, এরপরে গিয়া আমার লগে ফোনে মাত অইছে। আমি ফারুক বাসাজীবীর ভাইস প্রেসিডেন্ট, আমরার ওয়ার্ড নম্বর 8। গত 3 তারিখে একটা অ্যাক্সিডেন্ট অইছে, আব্দুল্লাহ আলী কইয়া একজন মানুষ ট্রেনে কাটিছে। এর যদি আপনারা যেবা যারা সাহায্য কররা, আমরা গ্রামবাসীর পক্ষ থাকি অশেষ অশেষ ধন্যবাদ দিয়ার। মানে কিভাবে ধন্যবাদ দিতাম, এটা ভাষায় প্রকাশ করার মতো নায় আর। আর এই পরিবারটা একেবারে নিতান্ত গরিব, এই পরিবারও আর ও মানুষও রুজিখুর আছলো, আর কেউ নাই। ই পরিবারও মানে এই যে মানুষ, বাক্কা মানুষ আছইন, বুঝছইন না নি, কিন্তু থাকার মতো চকি উকি নাই, তা মাটিত ঘুমায়। তো আমরা চকি লওয়ার লাগিয়া আরো 6000 টেকা দিয়া যাইয়ার। ও আপনার দায়িত্বে, আপনে দুইটা চকি কিনিয়া বাড়ি পর্যন্ত পৌঁছাইয়া দিবা। আপনারা সারা বেরি গুরি ওখান বাড়িত আনি দিবা, বুঝছইন নি? হয়। সহযোগিতা করবা। ভালা লাকড়ি দিবা বা। হ্যাঁ। আপনার উপরে দায়িত্ব এটা। ভালা। এরপরে যদি মনে করইন না ভালা লাগতে গিয়া আরো টেকা লাগি যায়, তে মেম্বার সাব আপনে যোগাযোগ করবা, আপনে চকি লইতে কমজোরি করবা। ভালা দোকান। একটু বড় মাপর চকি দিবা। আচ্ছা, ঠিক আছে।